श्वर गुरुआ मूर्तिभेदवि भिमेहाय दक्षिण मूर्त व्याप्त देहाय दक्षिणामूर्तय नम व्यम कहिले आकाश যে আকাশ যেভাবে অনন্ত আকাশ অনন্ত ব্যাপ্ত তার আদিয়ন্ত না সেই পরমব্রহ্ম পরমাত্মা ভগবান যদা সর্বদা গুরু রূপে সমস্ত ভিতরে বা কোণশি মনুষ্য মাধ্যমে সে নিজে তাকে আধার করে আগে দণ্ডায়মান হয়ে বা আ পাখে পচি তা সমস্ত মঙ্গলময় কথা বা গাথা আমি শুনে আমত্য ধর্ম পথে আগে নিতে সেই ବ୍ୟାପ୍ତ ବ୍ୟମବତ ବ୍ୟାପ୍ତ ଦେହାୟ ସେଇ ପ୍ରଭୁ ପରମ୍ରହ ପରମାତ୍ମା ଭଗବାନଙ୍କୁ ଗୁରୁ ରୂପରେ ଅନନ୍ତ କୋଟି ପ୍ରଣାମ ଜ୍ଞାପନ କରି ଆଜିର ଏହି ମଙ୍ଗଳମୟ କାର୍ଯ୍ୟକ୍ରମ ଲୋକା ସମସ୍ତ ସୁଖୀନ ଭୋଗନ୍ତୁ ଆରମ୍ଭ କରିବାକୁ ଯାଉଛେ ଆମେ ଗତ ଅଧ୍ୟାୟରେ ଆହାର ଶୁଦ୍ଧି କଥା କହୁଥିଲେ ଯେ ଯଦି ଆମେମାନେ ପ୍ରକୃତ ସତ୍ୟଗୁଣଯୁକ୍ତ ଆହାର କରିବା ତାହେଲେ ଆମର ଚିତ୍ତ ବୃତ୍ତି ମନ ଏସବୁ ଗୁଡ଼ିକ ସତ୍ୱଗୁଣଯୁକ୍ତ ହେବ এবং আমি মার্জিত বুদ্ধি দ্বারা ভালো কাজের আমি প্রভৃত হওয়া আমি কেবে খারাপ কাজ করগ্রহ প্রকাশ করবা নাই। যদি বা কতবে আমি কোণী সম্পর্কিত হই। বা কৌশি সঙ্গ দোষর যদি আমি খারাপ কামটি মনে প্রভৃত হয়েছি তাদারা আমার মনে অনুতাপ আসব আমি পুনঃ নিজকে মার্জিত করি নেই করে নিয়ে পাই যে রশিয়া সিদ্ধা স্থির হৃদয়ার সাথীক প্রিয়া আহার সা্ত্বিক লোক প্রিয় খাদ্য হচ্ছে এইভাবে ভাবলে এবং বিভিন্ন দৃষ্টান্ত দিয়ে যাই পশুপক্ষী মান দৃষ্টান্ত রাজস্ব লোক মানুষ দৃষ্টান্ত দিয়ে যাই যে কটু অমলা লবণ তীক্ষ্ণ তীক্ষ্ণ রুক্ষ বিদাহীন আহার রাজস্ব দুঃখ শোক মরপ্রদা যা দুঃখ এবং শোক কারক খাইব কষ্ট পেটের হজম হওয়া কষ্ট যা খাইলে দেহে আলস্য আসে ক্রোধ আসে এবং আমভৃতি জন্মে তা হচ্ছে রাজস্ব খাদ্য ସେହିଭଳି ଭାବରେ ଜାତ ଜାମ ଗତ ରସଙ୍ଗୁ ପର୍ଯ୍ୟ ପୁସଙ୍ଗ ଅର୍ଥାତ୍ ଜାତ ଜାମ ଗତ ରସମ ଯାହା ଆଗରୁ ପଡ଼ିରହିଛି ବାସି ଯାହା ହେଉଛି ପଚରା ଯାହା ହେଉଛି ଆମ୍ବିଳା ଯାହା ପଚରା ଯାହା ହେଉଛି ବାସି ଯାହା ଦୁର୍ଗନ୍ଧଯୁକ୍ତ ଯାହା ହେଉଛି ଉଚ୍ଚିଷ୍ଟ ଏବଂ ଏହିଭଳି ଭାବରେ ଯେଉଁ ଖାଦ୍ୟ ଯେଉଁ ଖାଦ୍ୟ ପୁତିମାନେ ଯାହା ପଚିଗଲାଣି ଯାହା ପଡ଼ି ରହିଛି ଯାହା ବାସି ହୋଇଗଲାଣି ଯାହା ଖଟା ହେଇଗଲାଣି ଏବଂ ଯାହା ହେଉଛି ଅନ୍ୟ ଉଚ୍ଚିଷ୍ଟ କରି ଜଣେ ଛାଡ଼ି ପଳେଇଛି ଯେଉଁଥିରେ ମାଛି ବସିଗଲାଣି ଯାହା ଜୀବାଣୁମାନଙ୍କ ଦ୍ୱାରା ସଂଲଗ୍ନ ହେଇଗଲାଣି ଯେଉଁ ଖାଦ୍ୟ ପଡ଼ିରହିଛି ଯେଉଁ ଖାଦ୍ୟ ଏଇଭଳି ଭାବରେ ଯେଉଁ ଖାଦ୍ୟ ଜାତ ଜାମ ଗତ ରସମ ପୋତି ପର୍ଜୁ ଶୀତଙ୍ଗ ତତ୍ ସିଏ ହେଉଛି ତାମସିକ ଲୋକମାନଙ୍କର ତାହା ହେଉ ଯିବ ଭୋଜନ ତାମସ ପ୍ରିୟ ଏ ତାମସ ଲୋକମାନଙ୍କର ହେଉଛି ପ୍ରିୟ ଖାଦ୍ୟ ବା ସେ ଏଇଭଳିଆ ଖାଇବା ସିଏ ଖାଇଲେ କ'ଣ ହେଉ ତା ଦେହରେ না সে ভিতরে নিদ্রা আলস্য প্রমাদ আসব সব শৈ র ইচ্ছা হব কোশি কার্য ইচ্ছা হব না কোশে কাজ আগ্রহ রহবন এবং আলস্যতা দেখা দিব প্রমাদ আসব সবুলে মানে মনুষ্য ধিকার আসব এবং কেউ কার্য মানে ভ্রমণ সৃষ্টি হয়ে ঠিক কোটা ভুল এবং বিচার শক্তি তা ভিতরে রহব না এবং সুদূর প্রসারী যোজনা কিছু কাজ নকিপারি কি অন্য মানুষ দেখি ঈশান্বিত হওয়া অন্য ধর্মকে অপহরণ করি আনবা লুচি চুরি চোরিক আনবা এবং এইসব বিভিন্ন প্রকার মানে কু চিন্তা করি শেষে পরর অহিত চিন্তা করি ঈর্ষা দেশ রাগের জর্জরিত হওয়া এবং পরবর্তী অবস্থায় যে মু মুমি অন্য মানুষ বড় হেবি মু মুক্তি সম্মান পাইবি পাইি মুমি কৌশি প্রকার কেউ উপায় হো সে উপায় ধন অর্জন করিবি এবং মু কমিটি গাড়ি চড়িবি মু চড়িবিমি গোটে বিপত্তির অধিকারী হেবি মানে বহুত যোজনা খালি মনে চাল কিন্তু আলস্যতা ভিতরে কোশি কর্মক্ষম হয়ে পড়ে সে ଆଉ ସବୁବେଳେ ଭ୍ରମ ପ୍ରମାଦ ଭିତରେ ସେ ରହୁଥିବ ମାନେ ତା ମନ ସବୁବେଳେ ଭ୍ରମପ୍ରମାଦ ରହିକି ନିର୍ଣ୍ଣାୟକ ଭାବରେ ମୁଁ କେଉଁଟା ଠିକ୍ ଆଉ କେଉଁଟା ଭୁଲ କରିବାରେ ବିଚାର ସହିତ ରହୁଛୁ ତାହା ହେଉଛି ତାହା ହେଉଛି କ'ଣ ତାମସିକ ଖାଦ୍ୟର ହେଉଛି ପ୍ରଭାବ ତେଣୁ ଆମେ ଯଦି ଜାଣୁଛେ ଏଇଭଳି ଭାବରେ ଖାଦ୍ୟର ପ୍ରଭାବ ରହୁଛି କହିବାର ତାତ୍ପର୍ଯ୍ୟ ହେଉଛି ଆପଣମାନଙ୍କୁ ଯେ ଆମେମାନେ କ'ଣ ଖାଇବା କ'ଣ ଖାଇବା ଯେମିତି ମୁଁ ଆଗରୁ କହିଛି ଯେ ସମସ୍ତଙ୍କର ଖାଦ୍ୟ ନିର୍ଦ୍ଧିଷ୍ଟ ରହିଛି ଆମମାନଙ୍କର ମଧ୍ୟ ସେଇଭଳି ଭାବରେ ଖାଦ୍ୟ ନିର୍ଦ୍ଧିଷ୍ଟ ରହିଛି ଏବଂ ଯେଭଳି ଭାବରେ ପଶୁପକ୍ଷୀମାନେ ତାଙ୍କର ଖାଦ୍ୟରୁ କେବେ ହେଲେ ସେମାନେ ନିବର୍ତ୍ତିତ ହୋଇ ଅନ୍ୟ ଜଣଙ୍କର ଖାଦ୍ୟ ବା ଶାକାହାରୀମାନେ ତୃଣ ଭୋଜି ବା ଶାକାହାରୀମାନେ ସେମାନେ କେବେ ହେଲେ ମାଂସାସୀ ପ୍ରାଣୀମାନଙ୍କର ଯେଉଁ ଖାଦ୍ୟ ତାକୁ ଗ୍ରହଣ କରୁନାହାନ୍ତି ବା ମାଂସାସୀ ପ୍ରାଣୀମାନେ ତୃଣ ଭୋଜି ବା ଶାକାହାରୀ ପ୍ରାଣୀମାନଙ୍କର ଖାଦ୍ୟକୁ ଗ୍ରହଣ କରୁନାହାଁନ୍ତି ସମସ୍ତେ ସମସ୍ତଙ୍କ ଖାଦ୍ୟକୁ ଗ୍ରହଣ କରୁଛନ୍ତି ଏବଂ ଏହି ଯେଉଁ ମନୁଷ୍ୟକୁ ଆମେ ଦେଖୁଛେ ଇଏ ମନୁଷ୍ୟ ତ ରାଜସ୍ୱିକ ତାମସିକ ଆଦି ବହୁତ ଖାଦ୍ୟ ଖାଉଛି କିନ୍ତୁ ଇଏ ସମସ୍ତ ଖାଦ୍ୟ ଖାଉଛି ଆପଣମାନେ କହିପାରିବେ ମନୁଷ୍ୟର ନିର୍ଦ୍ଧିଷ୍ଟ ଖାଦ୍ୟ କ'ଣ କ'ଣ ସେ ଖାଏ ତାର ଖାଦ୍ୟ ଯଦି ତାକୁ ଆଜି ମନ ହେଇଛି ଭଲ ଲାଗୁଛି ତ ସିଏ ଛେନା ଖାଉଛି ମିଠା ଖାଉଛି ଆଉ ସେ କେତେବେଳେ ପିତା ଖାଉଛି କେତେବେଳେ ଖଟା ଖାଉଛି କେତେବେଳେ ସାତ୍ଵକହାର ଭଳି ଗ୍ରହଣ କରୁଛି ଶୁଦ୍ଧ ଶାକାହାର ଏବଂ କେତେବେଳେ ସିଏ ମାନେ ମାଂସହାର କରୁଛି ଅବକ୍ଷ ଭକ୍ଷଣ କରୁଛି ବା ସେ ଖାଉଛି ପେଜ ଖାଉଛି যা দূষিত খাদ্য তাকে ভক্ষণ করুছি কত মদ্য সেবন করছে অন্য কু মারি প্রাণী হিসাবে করে তার মাংস গ্রহণ করুচি অত্যন্ত নির্মম নির্দেহ ভাবে সে খাওছে সে কোণ খাওনি গোটে মনুষ্য কম খাওনি যদি আমি পচার মানে পৃথিবীতে যেতে প্রাণী সৃষ্টি হয়েছেন চৌরাশি লক্ষ জীবজনী সমস্তে যা খাঁটি একাটিয়ে মনুষ্য সেয়া খায়ে বাঘ যা খায়ে সে মনুষ্য খায়ে কুকুর যা কু ভক্ষণ করে মনুষ্য খায়ে ঘুষুরী যা ভক্ষণ করে মনুষ্য তাকে খায় এবং কীট পতংগ পশু পক্ষী মানে যা গ্ৰহণ খাতি তাক মনুষ্য খা জলৰে প্ৰাণী মানে যা খা চে খায় কাই যদি আমি মাছ খাওঁ যে মাছৰ প্ৰকৃত খাদ্য কণ আপোনাৰ দেখিব মাছৰ কিছু নিৰ্দিষ্ট খাদ্য মাছ আগতে মাছক ভক্ষণ কৰো বা আমাৰ এই যে তিনি ভাগ হ'ল জলভাগ গোটেই ভাগ হ'ল তলভাগ এই তলভাগে পচা চঢ়া মই ঝাডা পৰিচ্ৰা বাতি যেতিয়া ৰ ইয়ে যেত বর্ষা পাড়ি ধোহাই নই কুয এবং নই সব যে পাড়িতে মেশে সমুদ্রে এ সমস্ত অবশিষ্ট অংশ মাছ মানে তাকে সব খাতে আপনি কে খাতে তার অর্থ মাছ সমস্ত মাংস ভক্ষণ করে ভক্ষণ করে সে সমস্ত মাংস বা জিনিস ভক্ষণ মাছ বিষ্ঠা ভক্ষণ করে মাছ বিষ্ঠা ভক্ষণ করে বা ভক্ষণ করে এবং যেতে ময়লা ভক্ষণ করে মাছ ସମସ୍ତ ଯେତେ ପ୍ରାଣୀ ମରିଛନ୍ତି ତାଙ୍କର ଅବଶିଷ୍ଟ ସବୁ ଧୋଇ ହୋଇକି ପାଣିରେ ମିଶେ ତାକୁ ସେ ଭକ୍ଷଣ କରେ ମାଛ ସମସ୍ତ ପଦାର୍ଥକୁ ଭକ୍ଷଣ କରୁଥିବାରୁ ଯିଏ ମାଛକୁ ଭକ୍ଷଣ କରେ ସେ ସମସ୍ତ ପଦାର୍ଥକୁ ଭକ୍ଷଣ କରୁଥିବାରୁ ଧରିବାକୁ ପଡ଼ିବ ଆମେ ଯେତେ ଦେଖିବା ଆମେ ତୃଣଭୋଜି ପ୍ରାଣୀଠାରୁ ଆରମ୍ଭ କରି ମାଂସାଝି ପର୍ଯ୍ୟନ୍ତ ଯେତେ ପ୍ରାଣୀ ଯାହା ଭକ୍ଷଣ କରୁଛନ୍ତି ଏକମାତ୍ର ମନୁଷ୍ୟ ଗୋଟିଏ ଜୀବ ବଡ଼ ବ୍ୟତିକ୍ରମ ଏ ସଂସାର ଭିତରେ ସେ ସବୁକୁ ଭକ୍ଷଣ କରୁଛି ପ୍ରକୃତ କିନ୍ତୁ ଇଏ ଆମର ଏଇଟା ପ୍ରଥମରୁ ଏସବୁ କଥା ନଥିଲା ଯଦି ଆମେ ସାଧାରଣ ଭାବରେ ଆଜିର ଯେଉଁ ଇତିହାସ ପଢ଼ୁଛେ ତାହା ପୌରାଣିକ ଯୁଗର ଇତିହାସ ତ ନୁହେଁ ନା ତେଣୁ ଏଇ ଯଦି ଇତିହାସକୁ ଗ୍ରହଣ କରାଯାଏ ଆଜି ଯେଉଁ ଇତିହାସ ଆମେ ପଢ଼ୁଛେ ଯେ ପ୍ରଥମ ମନୁଷ୍ୟ ବଣ ଜଙ୍ଗଲରେ ବାସ କରୁଥିଲା ସିଏ ସିଂସ୍ର ପାଣିମାନଙ୍କ ପାଖକୁ ଭୟରେ ଯାଉନି କାରଣ ତା'ପରେ କୌଣସି ଯନ୍ତ୍ରପାତି ନଥିଲା ତାର ନଖ ନଥିଲା ତାର ଦାନ୍ତ ନଥିଲା ସେ ମାଙ୍କଡ଼ ଯେଭଳି ଭାବରେ ଗୁମ୍ଫାରେ ଏବଂ ଗଛ ଡାଳରେ ବାସ କରୁଛି ସେହିଭଳି ବାସ କରୁଥିଲା ସେ ସିଏ ଖାଉଥିଲା କ'ଣ ପ୍ରଥମ ମୁହୂର୍ତ୍ତରେ ମାଙ୍କଡ଼ ଯେମିତିକା ଖାଉଛେ ଗଛର ପତ୍ର তৃণ ফল মূল এসব সংগ্রহ করে চের কি খাইকি বঞ্চুয়াল সে তা মনুষ্য পরবর্তী অবস্থায় হঠাৎ দিন দেখা গলা যে গোটে জঙ্গল পোড়াইছে আবার সে পত্রফত্র না সে জঙ্গলটা পড়িগেলা সে কমাই কেন দেখা যে কিছু জীবজন্তু সে মরিকি সে পোড়ি পড়ি যেষ্টা কলা ভোগ বিকলে যাই সে কিছু খাইবাই সে পোড়া মাংস কিছু খাওয়া খাও তো ভালো লাগুছে পাটিকি এবং সে কিছু পেট ভর গলার সে গোটে আদর দিয়ে পড়ে যে যদি এই জিনিস মিলুনে তাহলে সে পোড়া মাংস কিছু খাইবি তার অর্থ প্রাথমিক অবস্থা সে পোড়া মাংস খাও মাংস হারিচে নাই সি ঠিক সেইভাবে ভাবে আমি অবস্থা চক্রে পড়ে বেড়েবে অভক্ষ ভক্ষণ করছু কিন্তু যেতবে আমাকে সম্পূর্ণ ভাবে খাদ্যপেয় ভালোভাবে মহজুদ অ খাই মিলুছে এবং ভালো খাদ্য মো যা খাদ্য যদি মিলুচি যেন রসযুক্ত যা পাটিকি খাই কোমল চোবে মো দাঁত দ্বারা ঠিক রে খাইপার পেটে হজম হয়ে পাবি তাহ শরীর প্রত্যেক ক্ষতিকারক নয় মন প্রত ক্ষতিকারক নুদ্ধি প্রতি ক্ষতিকারক বিবেক করে যদি মিলুছে সে খাদ্য ତାହେଲେ ମୁଁ ସେ ଖାଦ୍ୟ ଖାଇବି ଅସୁବିଧା କ'ଣ ଅଛି କିନ୍ତୁ ମୋ ପାଖରେ ସମସ୍ତ ଖାଦ୍ୟ ମନୁଷ୍ୟଚିତ ଖାଦ୍ୟ ସାତ୍ଵକ ଖାଦ୍ୟ ଭଲ ଖାଦ୍ୟ ମହଜୁଦ ଥିଲାବେଳେ ଥିଲାବେଳେ ମୁଁ ଯଦି ତାକୁ ଏଡ଼େଇ ଦେଇକରି ଯାହା ପଶୁପକ୍ଷୀମାନଙ୍କର ଖାଦ୍ୟ ଯଦି ତାକୁ ଖାଇବି ତାହେଲେ ମୋର ପ୍ରଭୃତିଟା କ'ଣ ସେଇଠି ହେଲା ତାପରେ ସେଇଟା ହେଲା ପ୍ରାସବିକ ପ୍ରଭୃତି ପଶୁ ଭଳିଆ ପ୍ରଭୃତି ମୋର ହେଇଗଲା ପଶୁ ଭଳିଆ ପ୍ରଭୃତି ହେଲେ পশুকৰ যা বুদ্ধিবৃতি মোৰ বুদ্ধি বৃদ্ধি সেই ভা ৰোঁ কেৱল মনুষ্যচিত বুদ্ধি ভাৱেৰে জীৱন যাপন কৰি পাৰিবি নাই ইয়া হ'ব খাদ্যৰ কথা য' কথা কোৱা যায় আহাৰ শুদ্ধ সত্ব শুদ্ধি তাৰ আহাৰ শুদ্ধি হ'লে সত্ব শুদ্ধি হ'ব এই সত্ব শুদ্ধি হেলে আমি ভাল কাম কৰিব প্ৰভৃ প্ৰভৃতি আচিব এই কথা ঘৰ তাৎপৰ্য হ'ল আমি মনুষ্য ভাল খাদ্য খাই সাত্বিকাৰ গ্ৰহণ কৰিব পাৰিষ্কাৰ পৰিচ্ছন্ন ৰহ্যভ্যন্তৰ চুচি ৰখিবা এুচি পদাৰ্থ চূচি ৰখি কণ কৰিব না মনকুদ্ধি মার্জিত করে আমি নিজে মঙ্গলময় জীবনযাপন করা সহ অন্য মান মঙ্গলময় হওয়া কারণ হওয়া বা অন্য মানুষকে দিগদর্শন দেওয়া কিভাবে সমস্ত মঙ্গল পথে চলিপারে এই হচ্ছে এই কথা আলোচনার মূল ভিত্তি যদি আমি দেখা আমার জীবনকাল ভিতরে আমি যেতে মনুষ্য দেশের হো বিদেশে হো সে আমার ইন্ডিয়ার বা আমার ভারতীয় লোক মানে সেমান বিভিন্ন অঞ্চল খাদ্যপেয় ভাৰতীয় ভাৰতৰ বাচ কৰ বিভিন্ন প্ৰাণী বিভিন্ন জাগেৰে জলবায়ুকুই পৰিপুষ্ট হওক ধৰক গোটেই কথা একা হ'ব যে আমাৰ এচক' বুলি গোটেই অনুষ্য জাতি সেই বৰফ দেশৰে বাছ কৰাৰ ঠাণ্ডা সেই কিছু নাই জাগে চিনে ঘনিহ কলুনি সেই গছলতা এতে সেই নাই কেৱল বৰফৰ পাহাৰ তলে বৰফ উপৰে বৰফ সেই ফাণি কিছু নাই কেৱল বৰফ সেই জাগে ସେଠି ଯେଉଁ ମଣିଷମାନେ ବାସ କରୁ ଯିବ ଭଳି ବି ଯେଉଁ ମଣିଷ ବାସ କରୁଛନ୍ତି ବା ପ୍ରାଣୀଟିଏ ସେଠି ଅଛି ସିଏ କ'ଣ କରିବ ସେଇଠି ତା ସହିତ ଖାଇବାକୁ କିଛି ନାହିଁ ସେ ଜାଗାରେ ତାଙ୍କର ଯେଉଁ ଘର ମଧ୍ୟ ସେ କରିକି ରହୁଛନ୍ତି ସେଠି ବରଫର ଘର ବରଫ ଦ୍ୱାରା ଘର ତିଆରି ହେଉଛି ସେ ଜାଗାରେ ସେଠି ବରଫର ଘରର ଭିତରେ ମାନେ ଦେଖନ୍ତୁ ଘରର କାନ୍ଥ ବରଫ ଚଟାଣ ହେଲା ବରଫ ସିଏ ଗୋଟିଏ ମଣିଷ ସେ ବରଫ ଭିତରେ ସେ ରହିବ ତା ଭିତରେ ପଶିକି ରହିବ କେମିତି ସେ ବଞ୍ଚିବ ତା ଭିତରେ କୌଣସି ଖାଦ୍ୟ ନାହିଁ ସେଠି ଫସଲ ହେଉନି ଖାଲି ବରଫ ପଡ଼ୁଛି ସେ ଜାଗାରେ ତେଣୁ ସେ ଯା ସେଇଥିପାଇଁ ଦେଖନ୍ତୁ ଭଗବାନ ମୁଁ দেখুন এ কথা কহবার তাৎপর্য হল যে পরেশক লক্ষ্য করে এবং সেই যে জায়গা স্থান কাল পাত্র নিয়ে ভগবান সে শরীর গঠন করেছেন তাঁর জঠর আগে তাঁর শক্তি যদি বর্তমানে সে বরফ দেশ যা আঠ দিন সে বরফভিত রাখা তাহলে আপনার মরিব সেটি আমার এত মাইনস ডিগ্রি বা এত কম তাপমাত্রা আরীর আডজস্ট হয়ে না সে জায়গায় খাদ্যপ্রেম সে জায়গায় কিন্তু দেখুন সে মানুষ মাইনছ ডিগ্ৰী বৰফ ভিতৰত সাৰা জীৱন কাটিছে তোৰে কে বড়ী হিট আছুঁ কেতিয়ে পৰিমাণে তাৰ শৰীৰ গৰম হ'লে তাক সি সেই মানে বৰফ ভিত ৰপাৰে কিন্তু ভগৱান তৈয়াৰ কৰিম জন্মৰু পাম্পৰাগ তাৰ শৰীৰ সেইবাবে গঢ়া হৈছিলে খাইবে ক' সেই গোটেই প্ৰায় চিল মাছ মিলু ঘোটক মাছ চিল মাছ প্ৰাণীমানকৰ বলগাঁ হৰিণ আদি যি প্ৰাণী অঁ তাৰ মাংস কুকুৰৰ মাংস ইংসকু সেই মানে खाँदै परिपाकि पोडि खाँदै बरफु नियाँद्वारा तरलैक पाएको मुंडा मुंडा बरफ छ कि अब सि मांस खाद्वारा कहाँ हुने त जठर आएक यतै गरम थाहा त भित्र कारण बरफ भइक चटा सिक्किम हजम कति हजमित राज्य से जो उत्ताप सृष्टि जो अत्यंत जहाँ कहाँ गुरुपाक खाद्य लघुपाक गुरुपाक खाद्य खाइ शरीरभि गरमा आसे ତାହା ତାଙ୍କୁ ବଞ୍ଚିବା ପାଇଁ ସାହାଯ୍ୟ କରି ସେ ବରଫ ଭିତରେ ସେଠି ଯଦି ଆମେ କହିବା ଯେ ସେମାନେ କାହିଁକି ମାଂସ ସେବନ କରୁଛନ୍ତି ନାହିଁ ତେଣୁ ଆମକୁ ଦେଖିବାକୁ ପଡ଼ିବ ସ୍ଥାନ କାଳ ପାତ୍ର ଆମେ କେଉଁଠି କେଉଁ ପରିବେଶରେ କ'ଣ କେଉଁଠି ଖାଦ୍ୟ ମିଳୁଛି ଆମେ କିଭଳି ଭାବରେ ତାକୁ ଖାଇବା ଆମେ କେମିତି ବଞ୍ଚିବା ତେଣୁ ବଞ୍ଚିବା ପାଇଁ ଆମେ ଖାଉଛେ ଆମେ ତ ଖାଇବା ପାଇଁ ବଞ୍ଚେ ନାହିଁ ନା ତେଣୁ ଯଦି କେବଳ କହୁଛି ମୁଁ ଖାଇବା ପାଇଁ ବଞ୍ଚିଛି ମୁଁ କେବଳ ରୋଜଗାର କରୁଛି ବଞ୍ଚିଛି ରୋଜଗାର କରିବି କେବଳ ମୋ ମନ ଇଚ୍ଛା ଯାହା ହେବ ଗୋଟିଏ ଖାଇବି ମୁଁ ଖାଇବା ପାଇଁ ବଞ୍ଚେ ରାତି ଭାଇ ମୋର ଚିନ୍ତା ମୁଁ କେଉଁ ହୋଟେଲକୁ ଯିବି କ'ଣ ଖାଇବି এওঁ খাদ্য মতে মিল খাদ্যৰ অনুসন্ধান কৰি আজি খাইবি এই কালি খাই আমি মাংস আজি খাইবি মাছ কালি খাইবি চিঙু কালি ছতু খাইবি কালি অমুক মানে খাইবি কালি সেই হোটেল যাইকি খাইবি কালি যায় মন্দিৰ যাই ডাঙৰ ভাত খাইবি বা বিভিন্ন মই আজি মিঠা খাইবি অমুক যাব সেই ভাল মিঠা মেলি জাগা গাড়ী কৰি যায় বসকি খাই মানে খাই চিন্তা সবজি মোৰ মোৰ ৰাতি পাহিলে কেৱল ৰোজগাৰি কোনো খাইবি খাইপৰাই আও কিছু নাই সি গোটেই প্ৰকাৰ মনুষ্য যি অতি ତାଙ୍କ ଜୀବନଟା କେବଳ ଲାଇଫ୍ଷ୍ଟାଇଲ ଖାଇବାରେ ଗଲା କିନ୍ତୁ ପ୍ରକୃତ ମନୁଷ୍ୟ ବଞ୍ଚିନି କେବଳ ଖାଇବା ପାଇଁ ମନୁଷ୍ୟ ଖାଉଛି କେବଳ କ'ଣ ପାଇଁ ବଞ୍ଚି ରହିବା ପାଇଁ ଅର୍ଥାତ୍ ତା ଶରୀର ଆବଶ୍ୟକ ରହିଛି ତେଣୁ ସ୍ଥାନକାଳ ପାତ୍ରକୁ ନେଇ ଯେଉଁଠାରେ ଯେଉଁ ଖାଦ୍ୟ ମିଳୁଛି ସିଏ ତାକୁ ଭଲ ମନ୍ଦ ବିଚାର କରି ପାଟି ସ୍ୱାଦକୁ ନ ଦେଖି ଶରୀରକୁ ରକ୍ଷା କରିବା ପାଇଁ ଯେ ସତ୍ୟ ଯେ ମୁଁ ବଞ୍ଚିନି କେବଳ ଖାଇବା ପାଇଁ ମୁଁ କ'ଣ ପାଇଁ ଖାଉଛି ନା ନିଜକୁ ବଞ୍ଚିବା ପାଇଁ ମୁଁ ଖାଉଛି ତେଣୁ ଖାଇବା ପାଇଁ ଯଦି ନିଜକୁ ବଞ୍ଚିବା ପାଇଁ ମୁଁ ଖାଉଛି তাহলে সেটি স্বাদস্বাদে কেমন সেটি কেবল বঞ্চয়া যা আবশ্যক রয়েছে ভালো খাদ্য মুই খাদ্য গ্রহণ করি সেটি স্বাদের কিছু কথা না মো পেয়ে যা ভালো আপনার দেখুন চৌরাশ লক্ষ জীব জন সে যে কঞ্চা ফলমূল ঘাস ফাশ যা খাওয়া যা মাংস যে মাংস আছে মাংস খাওছেন সে স্বাদ তেল মসলা সব দে তাহলে অন্যান্য জিনিস আড করু খাই খাদ্যের যে সেটা স্বাটিক স্বাদ হব সে ডাইরেক্ট খাও কিন্তু তাঁর আবশ্যক অ সেই খাই বঞ্চি না প্ৰত্যেক প্ৰাণী তেওঁ খাই জীৱন বঞ্চাইপৰাই আমি সেই মনুষ্য বঞ্চিছে ক'ম পি বঞ্চিছে আমি শিক্ষা লাভ কৰিব ভাল শিক্ষা দীক্ষা লাভ কৰিব আৰু মোৰ যি জীৱনৰে যি লক্ষ্য ৰচিছে মোৰ জীৱনত মই জনে ডাক্তৰ হেৰি মোৰ বৈষয় লাহেনে মই জে ডাক্তৰ হেৰি মই জে ইঞ্জিনিয়ৰ হেৰি মই জে চিংগৰ হি ভাল কণ্ঠশিল্পী হেৰি আৰু মই জে ভাল নৃত্যশিল্পী হ'ব মই জে ভাল বাদ্যকাৰ হ'বি বা মু বিভিন্ন প্ৰকাৰ যি কথা কোনো শিক্ষা কৰিব অনুসাৰে পাঠ চাঠ পঢ়ু পাঠ পঢ়িব সময়ত বা সেই শিক্ষা লাভ কৰিব মোৰ গোটেই ভাল শৰীৰ ভাল মন ভাল বুদ্ধি আৰু সুস্থ সবল মনুষ্য হোৱা দৰকাৰ অথল শৰীৰটি আৱশ্যক ৰৰীৰক সুস্থ ৰখি সবল ৰখাপৰাই মোৰ বঞ্চিব খাদ্যৰ আৱশ্যক ৰ তুমি মই ভাল খাদ্য খাই বঞ্চি কণপে যে মোৰ লক্ষ্যস্থলীৰে পহঁচা মু যে লক্ষ্য ৰখিছে যে মই জে ডাক্তৰ হ'ব মই জে ইঞ্জিনি হেবি মই জে সিংগৰ হ'বি মই জনে বাদ্যকাৰ হ'ব মই জে নৃত্যশিপী হেৰি বা বিভিন্ন প্ৰকাৰ কথা যি মোৰ লক্ষ্য ৰখিছে মই সেই লক্ষ্যৰে পহঁচিব শৰীৰটি মোৰ আৱশ্যক ৰ শৰীৰটি মোৰ নষ্ট হৈ যায় মোক কেমি পি ধৰক জানে চাহু ডাক্তৰটি হ'ব তাক যেতিয়া সময় লাগিব যেতিয়া বৰষ তাৰ পাঠ পঢ়া পালে জে ডাক্তৰ হৈ যদি সেই অভক্ষণ কৰি তাৰ শৰীৰটি নষ্ট হৈ গ'ল সেই তাৰ অধাৰ ৰগলা সে তার এই যে ভগ্ন শরীর বা রুগ্ন শরীর সে কেহলে আগুক আগে পার না তেমন গোটে সুস্থ শরীর আবশ্যক রয়েছে সুস্থ আবশ্যক ইয়ে রাখা বা এই সুস্থ শরীরটি লাভ আবশ্যক পড়ুছে কিছু খাদ্য সেই আমি আমি কেবল দেহকে খাদ্য খাওছি দেহর আবশ্যকতা আমি খাদ্য খাওছি কিন্তু আমি কে না যে আমি খাদ্য তেমন আমি

आज आमे जीवनशैली भित्रै आज जति अत्यन्त दैव दुर्विप आड बात्या बन्या के रक्षा पर तार कौशल आज समुद्र भित्र भासि पहरेवा तार कौशल के समुद्रो जान व्यवहार करके बुड़ी रही गरिक को उठेको अक्सिजेनको आकाश के उड़ी उडिपार विभिन्न कौशल प्रत्येक मुहूर्त मनुष्य सृष्टि तार अर्थ होला के बन्छ निजको बनिया बात्यु बञ्चब ଏବଂ ଦୀର୍ଘ ସମୟ ପାଇଁ ସୁସ୍ଥ ଜୀବନଯାପନ କରିବ କାହିଁକି ଜୀବନଯାପନ କରିବ ସେ ତାର ଜ୍ଞାନର ପରିସୀମାକୁ ବୃଦ୍ଧି କରିବା ପାଇଁ ଧୀରେ ଧୀରେ ସେ ତାର ଅନେକ କଥା ଜାଣିବାର ଅଛି ଅନନ୍ତ ସମୁଦ୍ର ଭଳିଆ ହେଉଛି ସଂସାର ସାଗର ଏହା ଭିତରେ ବହୁତ କଥା ଜାଣିବାର ଅଛି ଆମେ କିଛି ଜାଣିନେବଟ ଆମେ ନା ସୂର୍ଯ୍ୟଙ୍କ କଥା କହିପାରିବା ନା ଚନ୍ଦ୍ରଙ୍କ କଥା କହିପାରିବା ନା ଗ୍ରହ ନକ୍ଷତ୍ରଙ୍କ କଥା କହିପାରିବା ନା ପରିବେଶରେ ଆଉ କ'ଣ ଛପି ରହିଛି ଆମେ ଯଦି ଗୋଟିଏ ସମୁଦ୍ର କୂଳରେ ଛିଡ଼ା ହେବା ତେଣୁ ପଚାରିବା ସମୁଦ୍ର ଭିତରେ କ'ଣ ଅଛି সি ক' কিবি ক'ত দেখিছে এই যে মাগুৰ শুকুচ বা এই যুচ মাছফাছে এই তিমি ফিমি কথা কয় বা কংকা কথা কয় শংখ কথা কয় কিন্তু সমুদ্ৰ ভিতৰত যে কেতিয়াই পাহাৰ পদাৰ্থ লুকায়িত হৈ ৰ কেতে ৰ্নভণ্ডাৰ কেতিয়াবা ভণ্ডাৰ মানে কেতিয়ে খনি সব তাৰ ভিতৰত বুঢ়ি ৰছে আমি কেতিয়া জানে নি ভিতৰত আমাৰ কোনো ধ্যান জ্ঞান সেই বিষয়ে নাই আমি ক'ত জানিছো আমি কিছু জানি নাই তাহে সমস্ত জ্ঞান ସମ୍ପୂର୍ଣ୍ଣ ନୁହେଁ ମନୁଷ୍ୟ ପାଇଁ ତେଣୁ ମନୁଷ୍ୟ ପ୍ରତ୍ୟେକ ମୁହୂର୍ତ୍ତରେ ଯେତେ ଉନ୍ନତ ହେଉଛି ତାର ବୁଦ୍ଧିବିଦ୍ୟା ଯେତେ ମାର୍ଜିତ ହେଉଛି ସତତଃ ଚେଷ୍ଟା କରୁଛି ସେ ଆଗକୁ ଆଗକୁ ଯିବ ଆହୁରି ନୂଆ ନୂଆ କଥା ସେ ଜାଣିବ ଆହୁରି କ'ଣ ଅଛି ସଂସାର ଭିତରେ ଯେମିତି ଆମେ ରାମାୟଣ ଯୁଗରେ ଆମେ ପଢ଼ିଥିଲେ ଯେ ସେ ରାବଣ ଯେତେବେଳେ ସୀତାଙ୍କୁ ନେଇକି ଯାଉଥିଲା ଗୋଟିଏ ପୁଷ୍ପକ ବିମାନ ବା ମନଯାନରେ ସେ ଚଢ଼ିକି ଯାଉଥିଲା ମନଯାନରେ ସେ ଯେତେବେଳେ ଯାଉଥିଲା ସୁନ୍ଧିଏ ସୁନ୍ଦି ସେ ଉଡ଼ୁଥିଲା সেত্রে কোন যন্ত্র লাগে সে কে দেখে না ইচ্ছা মনযান অর্থ সে মনে ভাবি সে যান চলে মন ভাবু যে মন তাকে সে আড় ভসেকি তা নুষ্প বিমানের যাওছে মানে যে পুষ্প দ্বারা সে তেয়ারি হয়েছে সে বিমানটি বা যানটি সে বসিকি যাচ্ছে শূন্য শুনে সে উড়িয়ে যাচ্ছে বলে আমি সে মানে কে মার্জিত থাকে সেত কথা এবং ঋষি বাহারি মানে শোনা হেছে যে মনুষ্য মানে সে অষ্টসিদ্ধি নবনিধি প্রাথ হয়ে অণী মা লক্ষ্মী মানে অণু সে অণু হলে ছোটিয় হয়ে যাতে এবং লঘু হালকা হয়ে যাও এবং সেমানে প্রাপ্তি প্রাপ্ত হোলে এবং সেমানে ব্যক্ত হোলে বিয়ে করে যাও সে বিরাট বড় শরীর দ্রাঘিমা মানে নিজক বড়াই দে বড় আকারে ছোট হয়ে যাও বড় হয়ে যাও শূন্যের উড়ি যা পালে শরীর ধারণ করলে অশরীর হয়ে যাই পাবেন মানে বিভিন্ন প্রকার এমান এতেই উন্নত লে সে আমি আজ আধুনিক জীবনে চেষ্টা করি কৌশে যানন্শে উড়ে চেষ্টা কলে আহরি অত্যন্ত সূক্ষ্মসুক্ম জিনিস আমি এমনি উদ্ভাবন করুচে জাঁচে এই যে সরিগলার কথা নহে আহরি আগুক সময় আপনার দেখবে সময় লাগে আমি ইলেকট্রিক সমস্ত আমি যে তৈল দ্বারা ধীরে ধীরে ডিবি তাপরে অন্যান্য সেই যে আলোক কিভাবে রখা তার ব্যবস্থা ইলেকট্রিফিকেসন লাইট দ্বারা আমি এবং সেই ধীরে ধীরে আহরি যেমন দিনক দিন নোৱাৰ নোৱাৰা কথা বঢ়ি চালিলা আজি দেখিব আপোনাৰ যি টিভি চলিছে আমি প্ৰথম ব্লাক আণ্ড হোৱাইট্ৰিয়া দেখোঁ তাক তাৰ সি ৰং বেৰঙৰ সি আছিল কলৰ হৈ আছিল তাৰপৰা তেতিয়া ক'ৰ হ'ব নুইচ কি টিপা হ'ব সুইজ টিপিলে চি কিন্তু তাৰপিছত ৰিম'ট হৈ গ'ল সেই টিভি ধোৱা হৈছি আমি এইমোট বছপিলে চি কণ্ট্ৰল হৈ চালিলা সেই গোটেই সময় আচাৰ উদ্ভাৱন হ'ব আপোনাৰ মনেৰে আমোট আৰকাৰ হ'ব নে আপোনাৰ এই মনেৰে ভাবিব যে এই অমুক চেনেলটাই চালু সেই চালিব মন ধৰি চলিব আপোনাৰ এই ভাবি শৈ পাৰি শৈ যোগ নিদিলে বন্দ হৈ যা মনটো ভাবিলে টিভি বন্দ হৈ যাব যদি হাত পাহ আচা বিনা তাৰ দ্বাৰা এই বস্তু ৰিম'ট টিপিলে এ চি চালুচি এই টিপিলে টিভি চালুচি কালি মতে আমি দুৰ্ভাৱ নহয় এই ভাৱে জিনিছ যে মন দ্বাৰা সংযোগ কৰা যন্ত্ৰাংশ মন যেতিয়া চাহিৱ যে গোটেই গাড়ী কণ্ট্ৰল কৰিব ষ্ট্ৰেৰিং ধৰিব ଯେ ଗାଡ଼ି ତୁ ଭୁବନେଶ୍ୱରକୁ ମୋତେ ନେଇଯା ମନେ ମନେ ଭାବୁଥିବ ଏଇ ଷ୍ଟେସନ ପରେ ଏଇ ଷ୍ଟେସନ ପଡ଼ିବ ଗାଡ଼ି କେବଳ ମନ ଦ୍ୱାରା ଚାଲିଥିବ ମନ ଭାବିବ ଏଇଠି ରହିବା ଗାଡ଼ି ସେଇଠି ରହିଯିବ ମନ ଧୀରେ କଣ୍ଟ୍ରୋଲ ଆସିଯିବ ତା ଭିତରେ ଯେତେବେଳେ ଏଇଭଳି ସତା ଆସିବ ସେତେବେଳେ ମନଯାନ ବୋଲି କୁହାଯିବ ତାକୁ ତେଣୁ ଇଏ ସମୟ ଆସିବ ଧୀରେ ଧୀରେ ମନୁଷ୍ୟ ଉଦ୍ଭାବନ କରିବ ଏବଂ ଦିନେ ସେ ବୁଝିବ ମୁଁ କିଏ ମୁଁ ଏ ଶରୀର ନା ମୋ ଭିତରେ ଆଉ ଏଇଠି କିଏ ଅଛି ଏ କଥା କହିବାର ତାତ୍ପର୍ଯ୍ୟ ହେଉଛି ଯେ ପ୍ରତି କଥା ଭିତରେ ପ୍ରତ୍ୟେକ ଜିନିଷ ଭିତରେ ଆମକୁ ଶିଖିବାର ଅଛି ଆଗେଇବାର ଅଛି ବଢ଼ିବାର ଅଛି ଗୋଟେ ଭଲ ମନୁଷ୍ୟ ଭାବରେ ନିଜକୁ ଉପସ୍ଥାପିତ କରିବାର ଅଛି ଏବଂ ସେଥିପାଇଁ ଭଲ ଖାଦ୍ୟ ଭଲ ପରିବେଶର ଆବଶ୍ୟକ ଅଛି ଆମେ ସତତଃ ଚେଷ୍ଟା କରୁଛେ ଯେ ବୃକ୍ଷରୋପଣ କରାଯାଉ ବୃକ୍ଷରୋପଣ କରି ପରିବେଶକୁ ମାର୍ଜିତ କରାଯାଉ ଏବଂ ସେଥିରେ ବୃକ୍ଷ ଦ୍ଵାରା ଅମ୍ଳଜାନ ସେ ଆମକୁ ଦେବ ଏବଂ ଆମେ ତାର ଅମ୍ଳଜାନକୁ ଗ୍ରହଣ କରିବା ଏବଂ ଆମେ ଯେଉଁ ବିଷାକ୍ତ ପଦାର୍ଥ ରୂପରେ ଆମର ଯାହା ଦରକାର ନାହିଁ କାର୍ବନ ଡାଇଅକ୍ସାଇଡ଼ ଅଙ୍ଗାରକାଳକୁ ଆମେ ଯାହାକୁ ଛାଡ଼ିଦେଉଛେ ତାକୁ ସେ ବୃକ୍ଷତାକୁ ଗ୍ରହଣ କରିନେବ ଉଭୟ ଉଭୟଙ୍କ ସେ ପରିପୂରକ ଯେତେ ଜଳବାୟୁ ସୁସ୍ଥ ରହିବ ଆମର ବର୍ଷା ସେତେ ଭଲ ବର୍ଷା ହେବ ଏବଂ ପୃଥିବୀ ଶସ୍ୟ ଶାମଣା ହେବ ଆମେମାନେ ଭଲ ଶସ୍ୟରୁ ଭଲ ସାତ୍ଵିକ ଯୁକ୍ତ ଭଲ ତା ଦେହରେ ସମସ୍ତ ଶକ୍ତି ନିବଦ୍ଧ ଥିବ ସେ ପଦାର୍ଥ ଦ୍ୱାରା ଆମେ ତାକୁ ଭକ୍ଷଣ କରିକି ଶକ୍ତିଶାଳୀ ହେବା ସମୃଦ୍ଧି ହେବ ଆମେ ସମୃଦ୍ଧ ହେବା ଆମେ ଜଳକୁ ପାଳନ କରିବା ସୁସ୍ଥ ଆବଶ୍ୟକ ସେ ଜଳର ମଧ୍ୟ ଜଳର ମଧ୍ୟ ପରିଷ୍କୃତିକରଣ ଆବଶ୍ୟକ ଅଛି ଯେ ଜଳ କିଭଳି ଭାବରେ ପରିଷ୍କାର ପରିଚ୍ଛନ୍ନ ରହିପାରିବ ଏବଂ ସେ ଜଳକୁ କିଭଳି ଆମେ ଧାରଣ କରି ରଖିବା ଭଲ ବର୍ଷାଟି ହେଲେ ଆମେ କେମିତି ଭଲ ଫସଲ କମେଇ ପାରିବା ଜଳ ହେଉଛି ପ୍ରକୃତ ଆମର ଜୀବନ ଇଏ ସମସ୍ତ କଥା କେବଳ ଭବିଷ୍ୟତରେ ଗୋଟିଏ ଭଲ ମନୁଷ୍ୟର ଭଲ ଚିନ୍ତାଧାରା ଆସିବ ବେଳେବେଳେ ଆମେ ସମସ୍ତେ ପାର୍ଟିରେ କହିଦେଉଛେ ଯେ ରାମରାଜ୍ୟ ଏ ରାମ ରାଜ୍ୟ କେମିତି ହେବ ৰাম ৰাজ্যৰ হ'ল গোটেই শৃংখলিত ৰামৰাজ্য মানে ৰাম যে জন্ম হৈ যথেষ্ট মানে ৰাম গোটেই শৃংখলিত ৰাজ্য তাৰমানে সেই প্ৰজানোৰঞ্জন ৰাজা মানে যি আমাৰ ৰাজ্য শাসন কৰজাংৰ সুখ দুখৰে ভাগি প্ৰজা মানক কেমি হিত হ'ব সব চিন্তা কৰোঁ সেইভাৱে ভাৱে যোজনা কৰোঁ আজিকালি যেমি আমাৰ সব বিভিন্ন প্ৰকাৰ যোজনা ফেলিঅ'ৰ হ'ল আমি আমাৰ যি আমি যাওঁ ৰাজগাদেৰে বসেজে যেনে স্বাৰ্থী হৈ যাওঁ সাধাৰণ লোকটি কথা বেলেগ শুণ নহয় ନାହିଁ ନାହିଁ କଥା ସମସ୍ତେ ନୁହନ୍ତି ସେହିଭଳି ଭାବରେ କିଛି ଅଛନ୍ତି ସେହିଭଳି ଭାବରେ ଯେ ସେଇପାଇଁ ରାମ ରାଜ୍ୟ ପ୍ରତିଷ୍ଠା ହେଇପାରୁନି ଆମେ ସମସ୍ତେ ସେଲଫିସ୍ ସ୍ୱାର୍ଥପରେ ହେଇଯାଉଛେ ଆମେ କିନ୍ତୁ ରାମ ରାଜ୍ୟର ପରିକଳ୍ପନା କରିବାକୁ ଗଲେ ଜଣେ ପ୍ରଜା ମନୋରଞ୍ଜନ ରାଜା ପ୍ରଜାମାନଙ୍କର ସୁଖ ପ୍ରଜା ବଛଳ ରାଜା ପ୍ରଜା କ'ଣ ଚାହୁଁଛି ଆମ ଦେଶ ପାଇଁ କ'ଣ ଆବଶ୍ୟକ ଅଛି କ'ଣ ଶସ୍ୟର ଆବଶ୍ୟକ ରହିଛି ଏଇଠି କ'ଣ କଲେ ଏମାନଙ୍କର ସମସ୍ତ ମଙ୍ଗଳ ହେବ ସେ ତାର ବିଧାନ ସବୁ କରନ୍ତି ଏବଂ ସେହିଭଳି ଭାବେ ପ୍ରଜାମାନେ ମଧ୍ୟ ଭଗବାନ ରାଜାଙ୍କୁ ନରେଶ ନରେଶଙ୍କୁ ମଧ୍ୟ ତାଙ୍କୁ ପତି ତାଙ୍କୁ ତାଙ୍କୁ ଭାବନ୍ତି ଇଏ ହେଉଛନ୍ତି ଭଗବାନ ଆମର সি যা কহিবে সে দণ্ড দেবে আমি তা গ্রহণ করা সে কোলাই নেবে তাকে গ্রহণ করা এবং সমস্ত লাগি রাজা যেভাবে সমস্ত হিতচিন্তা করতে সমস্ত প্রজা মানে লগি পড়ে থাকে তাঁর কর্মের রাজকাজ্য সমস্ত ব্যস্ত থাকে কি স্বনি বিভাগের অৃষি কার্য করছে কি গোরক্ষ কি বাণিজ্য সমস্তে কর দে সমস্ত পরিশ্রম করু ইয়ে সমস্ত উভয় পরিপূরক হয়ে গোটি রামরা্যর পরিকল্পনা করা যায় শৃঙ্খলিত জীবনযাপন হচ্ছে রামরাজ পরিকল্পনা তেমন আমি শৃঙ্খলিত সেতবে ଯେତେବେଳେ ଆମେ ସମସ୍ତଙ୍କ ସମସ୍ତଙ୍କ ପ୍ରତି ଆମେ କର୍ତ୍ତବ୍ୟବୋଧକୁ ଅନୁଭବ କରିବା ଏବଂ ସମସ୍ତେ ସମସ୍ତଙ୍କ ପ୍ରତି ଉତ୍ସର୍ଗୀକୃତ ହେବା ଏବଂ ଅନୁଭବ କରିବା ଯେ ମୁଁ କେବଳ ମୋ ନିଜ ପାଇଁ ଜନ୍ମ ହୋଇନି ମୋର ଅନ୍ୟମାନଙ୍କ ପାଇଁ କିଛି କରିବାର ଅଛି କିନ୍ତୁ ସମସ୍ତେ ଯେତେବେଳେ ବୁଝିଯିବେ ସେତେବେଳେ ହିଁ ରାମ ରାଜ୍ୟ ପ୍ରତିଷ୍ଠା ସମ୍ଭବ ହୋଇପାରିବ ସର୍ବେ ଭବନ୍ତୁ ସୁଖୀ ନ ହଁ ଲୋକ ସମସ୍ତ ସୁଖୀ ନ ଭବନ୍ତୁ ସମସ୍ତଙ୍କର ମଙ୍ଗଳ କାମନା କରି ଆଜି ସମୟ ହେଇଥିବାରୁ ଏ ସତ୍ସଙ୍ଗକୁ ଏଇଠି ରଖୁଛେ ପୁଣି ପରବର୍ତ୍ତୀ ଅଧ୍ୟାୟ ଆସନ୍ତା ପ୍ରାତ ସାତ ଘଟିକାରେ ଆପଣମାନଙ୍କ ସହିତ ଆମେ ଫେରେ ଯୋଗାଯୋଗ ରଖିବୁ ଆପଣମାନଙ୍କ ଆମ ସହିତ ଯୋଗ ଦିଅନ୍ତୁ ସର୍ବେ ଭାବନ୍ତୁ ଶିକ୍ଷିନ ଶାନ୍ତି ଏବଂ ଶାନ୍ତି